పహాడీల ఫెస్ట్ అవుతుంది. వశిష్ఠ్ దగ్గర బ్యూటిఫుల్ లొకేషన్లు ఉన్నాయి. ఒక్కసారి ఆ లొకేషన్ చూడురి, మజా ఉన్నాయి. ఇండ్లు కూడా కొండల మధ్యలో కొండల పైన ఉన్నాయి కదా, సూపర్ అనిపిస్తుంది. వశిష్ఠ్ టెంపుల్ దగ్గరనే రామ టెంపుల్ ఉంది. రామ టెంపుల్ కూడా చూద్దాం. మనకి వెనక కనిపించేది వశిష్ఠ్ టెంపుల్. మనం పోతుంది రామ టెంపుల్. వశిష్ఠ టెంపుల్ పక్కనే రామ మందిరం చూసినాం కదా, దాని కిందనే అక్కడే శివుని టెంపుల్ ఉంది. ఫ్రెండ్స్ చూశారు కదా మన ఈ వశిష్ఠ్ వ్లాగ్. ఇక్కడ హాట్ వాటర్ స్ప్రింగ్స్ ఉన్నాయి, ఫెస్ట్ అయింది. ఆ ఫెస్ట్ని కూడా కవర్ చేసిన కదా. కల్చర్ అవన్నీ చాలా డిఫరెంట్ ఉన్నాయి, మనకు కొత్త అనుభూతి వస్తుంది. ఎప్పటికీ మన సైడ్ తిరిగి చూసినాం కదా, ఈ సైడ్ జర నాకైతే కొత్తగా అనిపించింది. మీకు కూడా కొత్తగా అనిపిస్తుంది అని అనుకుంటున్నా. అట్లనే ఈ వీడియో కనుక మీకు నచ్చింది అనుకో, లైక్ చేయరి, షేర్ చేయరి, కింద కమెంట్ చేయరి ఎట్లా అనిపించింది, ఏం కథ అనేది. ఇట్లాంటి మరిన్ని వీడియోస్ కోసం మన మిస్టర్ ఎంపీ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ అయితే చేసుకోరి. ముందు మంచి వీడియోస్ అయితే తీస్తా. అండ్ ఇంకోటి ఏంటంటే ఈడ దగ్గరలో మంచి లొకేషన్స్ ఉంటే కూడా మన లాస్ట్కి చూపిస్తా మన వీడియోలో. ఓకే, బాయ్. अम्मा ओ अम्मा क्या बेटा कहाँ जा रहे? मैं उधर है ना, मैं उधर रूम में रहते. हाँ ये रूम. हाँ ये रूम. हाँ ये लिया है. इधर ये आज सायंत्र को चले जाते. फिर जाना. कहाँ से आए? हैदराबाद. हैदराबाद. माँ हाय बोलो कैमरा पे एक बार. हाँ राइट. बाय बाय. अरे निराले ने इतना ये बस मम्मा के लिए. मम्मा के लिए है ऐसे में. मैं वो उधर गया ना मनाली में. हाँ हडिम्बा टेंपल के पास ले लिया. ले लिए. ठीक है बाय बाय. కొత్త పీపుల్ కలవడం, కొత్త ప్లేస్లలో కూడా మజా అనిపిస్తుంది.